రెండవ అధ్యాయం లాస్ట్ అధ్యాయం మోక్ష సన్యాస యోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण हरे हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. హరే కృష్ణ భక్తులందరికీ. సో ఈరోజు కొద్దిగా క్లాస్ లేట్ అయింది. బట్ 17వ అధ్యాయం మనకి కొన్ని విషయాలు అక్కడ చూసాము. శ్రీనివాస మాతాజీ పెట్టారు. బ్రాహ్మణులు పూజనీయులు, గురువులు, తల్లిదండ్రులు పూజించడం, శుచిత్వం, సరళత్వం, బ్రహ్మచర్యం, అహింస, ఇవన్నీ శారీరక తపస్సులు. సత్యాన్ని మనం నెమ్మదిగా మాట్లాడటం, సత్యం పలకడం, ప్రియంగా పలకడం, మంచిగా అంటే హితంగా. సో సత్యం, హితం, ప్రియం, ఈ 3 విషయాలు వాక్కులో గుర్తుంచుకోవాల్సిన విషయాలు. తర్వాత మృదువుగా మాట్లాడటం, అనుద్వేగకరం అన్నారు, ఉద్వేగం లేకుండా మాట్లాడటం, వేద పారాయణం, వేదాభ్యసనం, దాన్ని ఏమంటారు, స్వాధ్యాయాభ్యసనం. సో ఇవన్నీ కూడా వాక్ తపస్సులు. సరళత్వం, ఆత్మనిగ్రహం, అస్తిత్వం, పవిత్రం అనేవి మానసిక తపస్సు. మనస్సును పవిత్రంగా ఉంచుకోవడమే మానసిక తపస్సు. ఇంకా భగవంతుడి కోసమే భౌతిక వాంఛరహితులైన వారు వాళ్ళు చేసే 3 తపస్సులు సాత్విక తపస్సులు. గౌరవము, సన్మానము, పూజలు చేయించుకోవడం కోసం చేసే తపస్సులు రజోగుణ తపస్సులు. అది మరి అస్థిరము, అశాశ్వతం. వెరీ గుడ్. ఇక మనల్ని హింసించుకుంటూ ఇతరులకు కూడా చెడు అంటే ఇతరులకు చెడు జరగాలని మనల్ని మనం హింసించుకుంటూ మరియు ఇతరులకు చెడు జరగాలని కానీ చేసే తపస్సులు తామసిక తపస్సులు అని చెప్పారు తపస్సుని గురించి. తర్వాత ఫలాపేక్ష లేకుండా తగిన వారికి సరి అయిన ప్రదేశంలో సరి అయిన సమయంలో ఇచ్చే దానం సాత్విక దానం. ఆ తర్వాత మరి అంటే పాత్రులైన వాళ్ళకి సరి అయిన సమయంలో సరి అయిన ప్రదేశంలో. అలాగే ఫలాపేక్షతో మరి ఏదైనా ఫలితం కోసం లేదంటే ఇష్టం లేకుండా బలవంతంగా చేసిన దానమైనా ఫోర్స్ఫుల్గా రజోగుణ దానం అని చెప్పబడింది. అలాగే మరి శుచిత్వ అంటే సరి అయిన ప్రదేశం కాని చోట సరి అయిన వారికి ఇవ్వకుండా, అంటే అది తీసుకువెళ్ళి చెడు మార్గాలకు ఉపయోగిస్తారని తెలిసి కూడా అది
ఇవ్వడం, ఇటువంటివన్నీ తమో గుణ దానాలు అని చెప్పారు. ఓకే, వెరీ గుడ్. సో సత్, ఓం తత్సత్ అనే 3 పదాలు కూడా భగవంతుని గురించి చెప్పడానికని ఇదివరకు మునులు గాని, ఋషులు గాని, వేదాలు గాని అన్ని వాడారు. సో ఓం తత్సత్, ఔ ఆ సత్యమ అనే ఆ 3 పదాలు ఉపయోగించినప్పుడు ఉపయోగించే పడుతూ ఉంటాయి. సో పరమాత్ముని పొందడానికి యజ్ఞం, దానం, తపస్సు చేసే తత్వవేత్తలు ఓంకారంతో ప్రారంభిస్తారు వాళ్ళు ఎప్పుడు కూడా. మరి అలాగే ఫలాపేక్ష లేకుండా ప్రతివారు యజ్ఞము, తపస్సు, దానాలను కూడా తత్ అనే పదంతో చేయవలను. అంటే ఆ పదంలో ఉన్న పదం పలకడంలో అర్థం ఏమిటి అంటే, ఏది చేసినా నీకోసమే ఆ భగవంతుడా ఇది నీకే అనుకుంటూ చేయడం అన్నమాట. అందుకే యజ్ఞం చేసేటప్పుడు ఓం తత్ సత్ అనుకుంటున్నావు అంటే నీకోసమే భగవంతుడా ఇది అని. అలాగే మనం ఏ యజ్ఞం అంటే ఏ పని చేసినా, ఏ తపస్సు ఎటువంటి ఎలా అంటే మంచి ప్రవర్తనలో ఉన్నప్పుడే మరి ఈ మాటలు అనగలుగుతాం, అన్నీ సాత్వికంలో. సో అది కరెక్ట్. అందుకనే ఈ మాటలు అంటున్నాము అంటే ఆ భావంతో కూడా అనాలి. ఊరికి పైకి మాటలని మనం అది మీనింగ్లెస్గా మాట్లాడడం కాదు. కాబట్టి మాట పలికినప్పుడు దాంట్లో హృదయంలో నుంచి ఆ మాట రావాలి కాబట్టి భావంతో కూడి ఉండాలి. కాబట్టి ఓం తత్సత్ అన్నప్పుడు ఓ భగవాన్ ఇది నీకు అని మనం చెప్పడం అనమాట. సత్ అని భగవంతుని పిలుస్తున్నాం ఎందుకంటే ఆయన నిత్యుడు, శాశ్వతుడు, మార్పు లేనివాడు కాబట్టి. అది ఓ ఆ భగవాన్, ఓ ఆ సత్యమా ఇది నీకే అంటూ మనం ఏ యజ్ఞం చేసినా, దానం చేసినా, తపస్సు చేసినా ఆయనకి అర్పించి చెయ్యాలి అని దీని అర్థం. సో పరమ పురుషుడిలో శ్రద్ధ లేకుండా చేసే యజ్ఞం, దానం, తపస్సు ఏదైనా అశాశ్వత. సో ఆ భగవంతుడి మీద ఆ శ్రద్ధ లేనప్పుడు, ఆ భగవత్ అర్పితం అనుకుంటూ మనం చేయలేనప్పుడు ఆ పనిని అది అశాశ్వతం అని చెప్తున్నారు. ఏదైనా నువ్వు దానం చెయ్యి, లేదంటే తపస్సు చెయ్యి, యజ్ఞం చెయ్యి, భగవంతుడి మీద శ్రద్ధ లేనప్పుడు, విశ్వాసం లేనప్పుడు అది అసత్తే అంటున్నారు. సో ఇంకా అలాంటి కర్మ రాబో జన్మలందును నిరుపయోగమే. ఈ జన్మలోనూ ఉపయోగపడద్దు, వచ్చే జన్మలో కూడా భగవంతుడికి మనం అంటే భగవంతుడి మీద శ్రద్ధ లేనప్పుడు ఏది చేసినా ఈ జన్మలో కానీ పై జన్మలో కానీ అది దానివల్ల ఏ ఉపయోగము లేదు, అది అసత్తే అంటున్నారు. సో ఏదైనా సత్తు కోసం, ఆ భగవంతుడి కోసం అనే అర్పణాభావంతో చేయడం మనం నేర్చుకోవాలి. అది వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో 18th చాప్టరు మోక్ష సన్యాస యోగం. సో ఇది మళ్ళీ ఇక్కడ కూడా దాదాపు మనం భగవద్గీత అంతా కూడా ఒక రకంగా ఇక్కడ కూడా ఈ చాప్టర్లో సమరైజ్ చేస్తారు. విషయాలు కొన్ని చెప్పి ఆ తర్వాత సమరీ కూడా ఉంటుంది. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషికేశ పృథక్ కేశీ నిషూదన. సో సన్యాసస్య భగవంతుడ మహాబాహువులున్న భగవాన్ అంటూ కృష్ణుని సంబోధిస్తూ సన్యాసం యొక్క తత్వం వేదితం తెలుసుకోవాలని ఇచ్ఛామి కోరికగా ఉంది. త్యాగస్య మరియు త్యాగం అంటే ఏమిటో కూడా హృషికేశ అంటే ఏమిటి అర్థం? హృషికేశ అంటే ఇంద్రియాలను నియంత్రించగలిగిన వాడా. పృథక్ కేశి దాని డిఫరెన్స్ ఏమిటో, కేశి నిషూదన అంటే కేశి అనే రాక్షసుని సంహరించిన వాడా. అదేమిటో, త్యాగం అంటే ఏమిటో కూడా తెలుసుకోవాలని ఉన్నది. సో సన్యాసం అంటే ఏమిటో తెలుసుకోవాలని ఉన్నది, త్యాగం అంటే ఏమిటో కూడా తెలుసుకోవాలని ఉన్నది. ఎందుకంటే దాదాపు రెండు ఒకే రకంగా ఉంటాయి అర్థాలు, అందుకని ఆ డిఫరెన్స్ ఏమిటో తెలుసుకోవాలని ఉంది అని అడిగినప్పుడు భగవంతుడు ఏమంటున్నారంటే శ్రీ భగవాను వాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. సో అంటే
ఓకే. సో కామ్యానాం కర్మణాం న్యాసం అంటే కోరికల కోసం తీర్చుకోవడం కోసం చేసే కర్మలు కామిక కర్మలు అంటారు. అంటే కోరికలను తీర్చుకోవడానికి చేసే కర్మలు, చేసే పనులు న్యాసం వదిలిపెట్టడమే సన్యాసం అని కవయో విదుహు కవులు చెప్పారు, తెలిపారు. కాబట్టి మనం కోరికలు తీర్చుకోవడానికి చేస్తూ ఉంటాం కదా, అంటే అవి కూడా ప్రతిఫలాపేక్ష లేకుండా చేస్తే మన డ్యూటీ అనుకుని బంధాలు ఉండవు. కానీ ప్రతిఫలాపేక్ష కోసం కోరికలు తీసుకోవడానికి చేస్తూ ఉండే కర్మలు ఎప్పుడైనా కానీ అవి వదిలిపెట్టగలిగితే అదే సన్యాసం అని కవులు చెప్తున్నారు, పండితులు. సర్వకర్మ ఫల త్యాగం, అసలు అన్ని కర్మల ఫలితాలను త్యాగం చేస్తే అది త్యాగం అని విచక్షణ ఉన్న వివేకవంతులు, జ్ఞానవంతులు చెప్తున్నారు అని చెప్పారు. సో డిఫరెన్స్ ఏమిటి అంటే కోరికలను తీర్చుకోవడానికి కోసం అనుకునే కర్మలు వదిలిపెడితే అది సన్యాసం. అయితే ఏ పనైనా అసలు నువ్వు ఏది చేసినా సరే కర్మ ఫలితాన్ని గనక నువ్వు వదిలిపెట్టగలిగావంటే, అంటే కర్మను వదలడం కన్నా కర్మ ఫలితాన్ని గనక నువ్వు వదిలావంటే అది త్యాగం అని జ్ఞానులు చెప్పారు అని భగవంతుడు అంటున్నారు. ఇంకా ఏమంటున్నారు? త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణ యజ్ఞదాన తపకర్మ నత్యాజ్యమితి చాపరే. సో దోషకరమైనవన్నీ కూడా త్యాజ్యం, వదిలివేయాలి అని, దోషకరమైన కర్మలన్నీ కూడా వదిలివేయాలని చెప్పారు మనీషిన. ఎవరు అంటే మనీషి అంటే మహాత్ముడు అని. సో మహాత్ములు ఏం చెప్పారు అంటే తప్పు పనులన్నిటినీ కూడా వదిలిపెట్టాలి, మరి అంతే కదా. సో తప్పు పనులన్నిటినీ కూడా వదిలిపెట్టాలి అని మహాత్ములు అన్నారు. యజ్ఞదాన తపస్సులు అనే కర్మల్ని మాత్రం నత్యాజ్యం, ఎప్పుడు కూడా త్యాగం చేయవద్దని ఇది అని చెప్పేసి పరే అని కొంతమంది ఈ విషయం చెప్పారు. ఏది? కొందరేమో తప్పు పనులన్నిటినీ కూడా వదిలిపెట్టాలని మహాత్ములు చెప్పారు, యజ్ఞదాన తపస్సులు అనే కర్మలను మాత్రం ఎప్పుడూ వదిలిపెట్టకూడదని ఇంకా కొంతమంది ఋషులు చెప్పారు అంటున్నారు. సో అన్ని రకాల కామ్యకర్మలు, దోషమైన వాటిని వదిలిపెట్టాలని కొంతమంది పండితులు అంటారు. ఇంకా యజ్ఞదాన తపస్సు అనే కర్మలను మాత్రం ఎప్పుడూ విడిచిపెట్టద్దు. సో మనం ఏ పని చేసినా భగవదర్పితం అని ఫలాపేక్ష లేకుండా చేస్తే అది యజ్ఞమే. కాబట్టి అట్లా పనులు చేయొచ్చు, అసలు అలాంటి పనులు ఆపకండి అంటున్నారు, భగవదర్పితంగా చేసే పనులు. అలాగే దానం, మరి ఎలా? భగవంతుడికి ఇస్తున్నాం, సరి అయిన వాళ్ళకి సరి అయినది అనుకుంటూ, మరి ఓం తత్సత్ అందుకే కృష్ణార్పణం అనుకుంటూ దానం చేయమంటారు. తపస్సు, మన బిహేవియర్ కూడా ఆ రకంగా భగవదర్పితంగా అంటే సత్ప్రవర్తనతో ఇట్లా ఉండటం ఎప్పుడు కూడా మానొద్దు. సో అని చెప్తున్నారు. సో యజ్ఞదాన తపస్సులు అనేవి ఎప్పుడు కూడా వదిలిపెట్టద్దు. సో మంచి పనులు, మంచి ప్రవర్తనతో ఎప్పుడు ఉండండి అని దీని అర్థం అన్నమాట. దోషకరమైన ప్రవర్తనని వదిలిపెట్టండి. సో ఇదే మరి మంచి సత్ప్రవర్తన, సత్కార్యమైన దానము, సరి అయిన ప్రవర్తనే మరి తపస్సు, సరి అయిన కర్మే యజ్ఞము, దానం కూడా సరి అయిన పద్ధతిలో చేస్తే అది మనకి అవసరమైనవి ఈ మూడు. సో ఇవి ఎప్పుడు ఈ రకంగా చేయడం, ఇటువంటి కర్మలను ఎప్పుడు వదిలిపెట్టద్దు అని చెప్తున్నారు. ఇక ఋషులు, పండితులు వీళ్ళంతా చెప్పారని చెప్పారు కదా, ఇప్పుడు ఏం చెప్తున్నారంటే భగవంతుడు తన యొక్క అభిప్రాయం చెప్తున్నారు. కొంతమంది పండితులు అన్నారు, మహాత్ములు అన్నారు, ఋషులు చెప్పారు అని చెప్పి నత్యాజ్యం ఇతి చాపరే అంటే వదిలిపెట్టొద్దు అని చెప్పి, మరియు ఇతరులు కొంతమంది యజ్ఞదాన తపస్సులను వదలొద్దు అని చెప్పారు అని చెప్పారు కదా. ఎందుకని ఇక్కడ ఏం చెప్తున్నారు? నిశ్చయం శృణుమే తత్ర త్యాగే భరత సత్తమ త్యాగో హి పురుష వ్యాఘ్ర త్రివిధ సంప్రకీర్తిత. సో నిశ్చయంగా శృణు మే తత్ర నా యొక్క త్యాగే భరత సత్తమ అంటే భరతవంశ శ్రేష్ఠుడా, నా యొక్క అభిప్రాయం నిర్ణయం ఏమిటో నువ్వు ఇప్పుడు విను. ఇప్పటి వరకు వాళ్ళు మహాత్ములు, ఋషులు చెప్పారని చెప్పాను, ఇప్పుడు నా నిర్ణయం ఏమిటో ఈ విషయంలో విను. త్యాగోహి త్యాగం నిశ్చయంగా పురుష వ్యాఘ్ర పురుషులలో వ్యాఘ్రం వంటి వాడా, త్రివిధ సంప్రకీర్తిత అంటే మూడు విధాలవి ఏమిటో నేను ఇప్పుడు త్యాగం 3 విధాలు ఏమిటో నేను చెప్తాను విను.
సో భరత శ్రేష్ఠుడా, పురుష వ్యాఘ్రుడా, త్యాగాన్ని గురించిన నా నిర్ణయం ఇప్పుడు ఆలకించు. శాస్త్రాలలో ఇలాంటి త్యాగం 3 రకాలని చెప్పి త్రివిధ సంప్రకీర్తిత 3 రకాలని చెప్పబడింది అని చెప్పి చెప్తున్నారు. త్యాగాన్ని నిశ్చయంగా 3 విధాలు ఉన్నాయని చెప్పారు పురుష వ్యాఘ్ర అంటున్నారు అనమాట భగవంతుడు. సో భగవంతుడి యొక్క అభిప్రాయం కాబట్టి మనం ఇదే తుది నిర్ణయంగా భావించాలని భాష్యంలో కూడా చెప్తున్నారు. యజ్ఞదాన తపఃకర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. యజ్ఞదాన తపస్సులనే కర్మలను నత్యాజ్యం, త్యాగం చేయదు. భగవంతుడు కూడా అదే చెప్తున్నారు. యజ్ఞదాన తపస్సులనే కర్మలను అంటే నేను ఇంకెంతో భక్తి మార్గంలో ఉన్నాను, ఏమీ చేయకుండా కూర్చోక్కర్లేదు. నీ బాధ్యతలు నువ్వు నిర్వర్తించు. నీ ప్రవర్తనను యాజ్ లాంగ్ యాజ్ యూ డూ ఇట్ ఇన్ ద రైట్ వే, నువ్వు భగవంతుడి కోసం అనే విధానంతో, స్వలాభం కోసం అనే కాంక్ష వదిలిపెట్టి, ప్రతిఫలాపేక్ష వదిలి భగవదర్పితంగా నువ్వు ఏ పనైనా చేసుకో. అలా చేస్తూ ఉండు యాక్చువల్గా పనులు. అంతేగాని పని చేయకుండా కూర్చోక్కర్లా. దానం చేయి సత్ప్రవర్తనతో, సాత్విక దానం, తపస్సు, మరి సాత్విక తపస్సు, వాక్ తపస్సు, మానసిక తపస్సు, శారీరక తపస్సు, ఇవి భగవదర్పితం అనుకుంటూ సత్వగుణంలో చెయ్యి. అలాంటి పనులు ఎప్పుడూ కూడా ఆపొద్దు అని భగవంతుడు కూడా చెప్తున్నారు. ఎలా చేయాలి అంటే సాత్వికంగా చేయాలి. యజ్ఞోదాని చూసాం కదా, ఓం తత్సత్ అంటే ఆయనకు భగవదర్పితం అనుకుంటూ చేయాలి. యజ్ఞోదానం తపశ్చైవ, యజ్ఞదాన తపస్సులు పావనాన్ని మనీషిన, మనీషి అంటే మహాత్ముడు, మహాత్ములను కూడా పావనం చేస్తాయి. కాబట్టి యజ్ఞదాన తపస్సులనే కర్మల్ని ఎప్పుడు కూడా త్యజించొద్దు, వాటిని తప్పకుండా చేస్తూనే ఉండాలి. ఇది మనకు భగవంతుడు ఇచ్చిన సందేశం. వాస్తవానికి యజ్ఞదాన తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి. అమ్మో యజ్ఞము తపస్సులు ఇవన్నీ మన వల్ల అవుతాయా, ఇవేవో ఇదివరకు కాలంలో ఋషులు చేసేవారు అనుకోవద్దు. ఎందుకంటే యజ్ఞం అంటే అసలు అర్థం ఏమిటో చూసాం. ఏ చిన్న పనైనా భగవదర్పితంగా ఫలాపేక్ష లేకుండా మన బాధ్యత అనుకుని చేసినప్పుడు యజ్ఞం. అలాగే తపస్సు అంటే ఇదివరకు ఋషులు చేసిన తపస్సే కాదు, మన ప్రవర్తనే, సత్ప్రవర్తనే తపస్సు. పైకి శారీరక ప్రవర్తన, మనస్సు పవిత్రంగా ఉంచుకునే మానసిక ప్రవర్తన, సత్యం హితం ప్రియం అనుద్వేగకరంగా పలికేటటువంటి వాక్ తపస్సు, ఇవన్నీ కూడా మరి తపస్సులే. కాబట్టి ఈ రకంగా ఉన్నట్లయితే ఇవి మహాత్ములను కూడా పవిత్రం చేస్తాయి వాళ్ళు ఈ రకమైన ప్రవర్తనతో ఉన్నప్పుడు అని చెప్పి చెప్తున్నారు. కాబట్టి యజ్ఞదాన తపస్సులను ఎప్పుడూ వదలొద్దు. వాటిని ఈ మార్గంలో మనం చేశామంటే మహాత్ములు కూడా పవిత్రం చేయగల కెపాసిటీ వాటికి ఈ రకంగా చేసినప్పుడు ఉన్నది అని భగవంతుడు అవి ఎప్పుడు కూడా వదలొద్దు అంటున్నారు. ఏతాన్యపితు కర్మాణి సంయం త్వక్త్వా ఫలాని చ కర్తవ్యానీతి మే పాఠ నిశ్చితం మతముత్తమం. సో అది చెప్తున్నారు. అయితే ఇవన్నీ కూడా కానీ మరి యజ్ఞదాన తపస్సులు వదలొద్దు అంటున్నారు కదే, అవి మహాత్ములు కూడా పవిత్రం చేస్తాయని. అయితే కానీ ఆ కర్మలన్నీ కూడా సంయంత్వక్త్వ ఎలా చేయాలి, ఆసక్తిని, అటాచ్మెంట్, త్యక్త్వ అంటే వదిలేసి, ఫలానిచ ఫలాపేక్ష కూడా వదిలిపెట్టి చేయాలి. సంగత్వం లేకుండా, ఎలాంటి ఫలాపేక్ష లేకుండా ఈ కర్మలన్నిటినీ స్వధర్మం, కర్తవ్యానీతిమే పార్థ, ఇది నా కర్తవ్యం అనుకుంటూ చెయ్యాలి పార్థ అంటున్నారనమాట. ఈ కర్మలన్నీ కూడా సంగత్వము, ఎటువంటి ఫలాపేక్ష లేకుండా నా స్వధర్మం అనే భావంతో చెయ్యాలి. నిశ్చితం మతముత్తమం, ఇది నిశ్చయంగా నా యొక్క అభిప్రాయం, ఇదే నా యొక్క తుది అభిప్రాయం. సో నువ్వు యజ్ఞదాన తపస్సులను ఎప్పుడు వదలొద్దు, చేస్తూనే ఉండాలి. ఎందుకంటే అవి మహాత్ములను కూడా పవిత్రం చేస్తాయి. కానీ ఎలా చేస్తావు అంటే ఎలాంటి ఫలాపేక్ష, స్వధర్మం లేకుండా, సంగత్వం లేకుండా, అటాచ్మెంట్ లేకుండా, స్వధర్మ ఇది నా డ్యూటీ అనే భావంతో చెయ్యి. ఇది నా అభిప్రాయం. సో ఫైనల్గా ఇప్పుడు ఏమిటిది, కర్మయోగాన్ని మళ్ళీ సమరైజ్ చేస్తున్నారనమాట. భక్తి యోగం, కర్మయోగంలో ఈ రకంగా పనులు చేయాలని చెప్పారు కదా, భగవదర్పితం అనుకుంటూ, ఇది నా డ్యూటీ అనుకుంటూ, ఫలాపేక్ష లేకుండా మనం కర్మయోగంలో ఫస్ట్ చూసాం, సమత్వంతో, ఏదొచ్చినా సమత్వంతో ఉండగలుగుతాం. సో అలాంటి స్వధర్మం అనే భావంతో చెయ్యాలి అని ఇక్కడ మళ్ళీ అది మనకి గుర్తు చేస్తున్నారు. ఇది నా తుది అభిప్రాయం. అది యజ్ఞదాన తపస్సులను ఎప్పుడు కూడా వదిలిపెట్టొద్దు. మనిషిని అందరినీ పవిత్రం చేస్తాయి. కానీ మరి అందరినీ అది ఫలాపేక్ష లేకుండా
మరి అటాచ్మెంట్ లేకుండా నా డ్యూటీ అనుకుని చేయాలి. ఇక్కడ ఇతను మరి మోడర్న్ డేస్లో అంటే ఈ రోజుల్లో మనం ఆఫీసుల్లో వాటిల్లో కంప్యూటర్లతో పనిచేస్తూ ఉంటాం. ఇతను పనిచేస్తున్నాడు, కంప్యూటర్ ఈ సెట్టింగ్స్ గుర్తు కూడా ఇచ్చారు, మరి ఎన్వలోప్స్ టైములు అన్నీ మరి ఉన్నాయి, చాట్ చాట్ గుర్తుంది, అన్నీ ఉన్నాయి. ఇవన్నీ వాడుతూ కూడా మనసులో అతను డిటాచ్మెంట్తో ఇది నా డ్యూటీ అనుకుని చేస్తున్నాడు. సో అది తపస్సు కిందే లెక్క. సో అది మనకి ఇక్కడ ఎగ్జాంపుల్గా చూపిస్తున్నారు. నియతస్య తు సన్యాస కర్మణో నోపపద్యతే మోహాత్ తస్య పరిత్యాగా తామసః పరిహీతితః. విద్యుక్త ధర్మాలను ఎప్పుడు కూడా వదిలిపెట్టడం మంచిది కాదు. అంటే నియతస్య తు కానీ నియతస్య కర్మణో నీకు నియమించబడ్డ పనులు అంటే నీ యొక్క రెస్పాన్సిబిలిటీస్ని సన్యాస వదిలిపెట్టడం ఉపపద్యతే ఎప్పుడు కూడా మంచిది కాదు అని చెప్పేసి చెప్పారు అని తగదు. ఉపపద్యతే అంటే నీకు తగదు, నా ఉపపద్యతే అంటే తగదు. సో నీకు అంటే నువ్వెప్పుడు కూడా ఏది వదిలిపెట్టకూడదు అంటే నీకు నియమించబడ్డ డ్యూటీస్ని నువ్వెప్పుడు వదిలేయొద్దు అంటున్నారు భగవంతుడు కూడా. సో డ్యూటీస్ని వదిలిపెడితే ఏమవుతుంది? మోహత్తస్య పరిత్యాగ, మోహంతో ఇలాంటి తెలియని భ్రాంతితో నువ్వు వదిలిపెట్టావు అంటే తామస పరికీర్తిత, అది తమోగుణ త్యాగం అని చెప్పేసి చెప్తారు. కాబట్టి విద్యుక్త ధర్మాలను అంటే నీ బాధ్యతల్ని నీ డ్యూటీస్ని ఎప్పుడూ వదిలిపెట్టకూడదు. మోహ కారణంతో ఎవరైనా సరే వాళ్ళ విద్యుక్త ధర్మాలను వదిలిపెట్టారు అంటే అటువంటి త్యాగం తమోగుణ త్యాగం అని చెప్తారు అని చెప్పి భగవంతుడు చెప్తున్నారు. కాబట్టి డ్యూటీస్ అనేది వదిలిపెట్టకూడదు. ఇక్కడ చూపిస్తున్నారు కదా, ఎప్పుడు ఈ క్వశ్చన్ అడుగుతాను, ఈ ముగ్గురులో తమోగుణం, రజోగుణం, సత్వగుణ త్యాగాలు ఉన్నాయి. ఎవరు ఏ త్యాగానికి చెందినవారు చెప్పగలిగితే చాట్ బాక్స్లో పెట్టండి. ముగ్గురిని చూపిస్తున్నారు. వీళ్ళల్లో సత్వగుణం త్యాగం ఎవరు, రజోగుణ త్యాగం ఎవరు, తమోగుణ త్యాగం ఎవరు? సో విద్యుక్త ధర్మాలు వదిలిపెడితే అవివేకంతో అది తమోగుణ త్యాగం అన్నారు. ఇంకా దుఃఖమిత్యేవ యత్కర్మ కాయక్లేశ భయాత్ త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. కష్టంగా దుఃఖంగా ఉంటుంది, కష్టం, శరీరం కాయక్లేశ భయం అంటే శరీరం కష్టపడిపోతుందేమో అనే భయంతో త్యజేత్ వదిలిపెడితే సకృత్వ రాజసం త్యాగం, అలా గనక వదిలిపెట్టిన త్యాగం పనులు రజోగుణ త్యాగం అని చెప్తారు. నైవ త్యాగ ఫలం లభే, దీనివల్ల ఏ త్యాగ ఫలితం కూడా ఉండదు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ ఏంటి, ఇతను ఈరోజు బద్ధకంగా ఉంది, ఆఫీస్కి వెళ్ళామంటే చాలా పని ఉంది, ఈరోజు సెలవు పెట్టేస్తే మనం తప్పించుకోవచ్చు అని సెలవు పెట్టామంటే ఏంటి, శరీరం, అది రజోగుణ త్యాగం అనమాట. శరీరం కష్టపడిపోతుందేమో అని చెప్పేసి పని తప్పించుకోవడం అని చెప్పి ఇక్కడ ఎగ్జాంపుల్స్ చెప్తున్నారు. సో దుఃఖకరాలు ఆన్సర్స్ ఏవి రాలేదు. మూడు ఈ చిత్రంలో ఉన్న ముగ్గురులో ఎవరు ఏ రకమైన త్యాగానికి ఎగ్జాంపుల్ చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ముగ్గురు చూస్తున్నాం కదా. సో దుఃఖకరం, అసౌకర్యం అని చెప్పేసి భావించి విద్యుక్త ధర్మాలను వదిలిపెడితే అలా చేసిన త్యాగం రజోగుణ త్యాగము. నైవ త్యాగ ఫలం, తప్పనిసరిగా ఏ త్యాగ ఫలం కూడా వాళ్ళు పొందరు అని చెప్పి చెప్తున్నారు. సో దుఃఖం అని కానీ శరీరానికి అసౌఖ్యకరం అని కానీ మనం మన డ్యూటీస్ వదిలిపెట్టామంటే రజోగుణ త్యాగం, అలాంటి కార్యం ఎప్పుడు కూడా మనకి లాభం, ఉన్నత స్థితిని కలిగించదు. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంజ్ఞం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. అర్జున, తప్పకుండా చేయవలసిన కార్యం ఇది నియతం క్రియతే అర్జున. సో తప్పకుండా చెయ్యాలి అని చెప్పేసి మనకి అప్పచెప్పబడిన పని ఎవరైతే చేస్తారో, ఎలా సంజ్ఞం త్యక్త్వ అటాచ్మెంట్ వదిలిపెట్టి ఫలం చేయవ, అలా ఫలాసక్తిని కూడా వదిలిపెట్టి చేసిన వాళ్ళ డ్యూటీస్ని ఎవరైతే చేస్తారో
సత్యాగ ఆ త్యాగం సాత్వికో మత, అది సాత్విక త్యాగము. సో తప్పకుండా మనం చేయవలసిన పని అంటే తప్పకుండా ఏ పని చేయాలి, మన బాధ్యతలు తప్పనిసరిగా చేయాలి. అలాంటి పనులను స్వధర్మంలాగా నిర్వహిస్తూ మన బాధ్యత అనుకుంటూ అన్ని సంగత్వాలను ఫలాసక్తులను వదిలి చేసినప్పుడు అది సాత్విక త్యాగము అని మళ్ళీ క్లియర్గా చెప్తున్నారు. సో 3 త్యాగాలు కూడా చూస్తారు ఇక్కడ. సో సాత్విక అంటే మన కర్మలు మమకారాసక్తి ఫలాసక్తి లేకుండా నా కర్తవ్యం అనుకుని చెయ్యాలని చెప్పి, అదే కాకుండా మోహంతో గనక నీ డ్యూటీస్ వదిలిపెట్టావు అంటే అది తమోగుణ త్యాగం. లేదా శరీరం కష్టపడిపోతుందనేసి తప్పించుకున్నామంటే అది రజోగుణ త్యాగం. అలా కాకుండా విద్యుక్త కర్మలన్నీ అంటే మన డ్యూటీస్ అన్నిటినీ కర్తవ్యం అనుకుంటూ మనం భౌతిక అటాచ్మెంట్ని ఫలాసక్తిని లేకుండా మనం నిర్వహించగలిగినప్పుడు మన బాధ్యతల్ని అది సత్వగుణ త్యాగము అని చెప్పి 3 త్యాగాల గురించి భగవంతుడు ఇక్కడ చెప్పారు. ఇంతవరకు ఎవరు మరి నేను అడిగిన దానికి ఆన్సర్స్ చెప్పలేదు. ముగ్గురు ఉన్నారు. ఈ ముగ్గురు ఏ రకమైన త్యాగానికి ఎగ్జాంపుల్స్ అని అడిగాను. మరి ఓకే, ఒకళ్ళు చెప్పారు. వైష్ణవి మాతాజీ వర్క్ చేస్తున్న థింక్ చేస్తూ మిడిల్ పర్సన్ రజోగుణం, వర్క్ చేస్తున్న వాళ్ళు సత్వగుణం, మిడిల్ పర్సన్ రజోగుణం. ఓకే, సో మిగిలినది ఎవరు? కరెక్ట్, ఆ 2 కరెక్ట్. సో థర్డ్ పర్సన్ తమోగుణం. ఓకే, వెరీ గుడ్. సో ఈ అమ్మాయి పనిచేస్తోంది శ్రద్ధగా ఆలోచిస్తూ, సో సత్వగుణం. ఇతను ఎవరు ఇదంతా బుర్రబెట్టి ఎవరు చేస్తారు ఈ పని అని ఏదో ఆలోచించుకుంటూ కూర్చున్నాడు. సో రజోగుణం. మరి ఇది కంప్లీట్గా ఈవిడ వదిలేసి అసలు నిద్రపోతోంది. సో కంప్లీట్గా డ్యూటీస్ని మరి వదిలివేసినప్పుడు తమోగుణ త్యాగం అంటున్నారు కదా. అవివేకంతో విద్యుత్ ధర్మాలు వదిలిపెడితే అది తమోగుణ త్యాగం. సో అది 3 ఎగ్జామ్. ధన్యవాదాలు మాతాజీ, వెరీ గుడ్. హరే కృష్ణ. సో 3 రకాల త్యాగాలు చూసాం. ఇంకా 10th శ్లోకం. నద్వేష్ట్య కుశలం కర్మ కుశలేనానుషజ్యతే త్యాగి సత్వ సమావిష్టో మేధావి చిన్న సంశయ. సో నద్వేష్ట్య కుశలం అంటే అకుశలం అంటే అశుభకరమైన కర్మలు పట్ల నద్వేష్ట ద్వేషం లేనివాడు, కుశలేన అనుషజ్యతే అంటే కుశలం అంటే శుభకరమైన పనుల పట్ల ఆసక్తి గాని, ఇష్టం లేని పనుల పట్ల ద్వేషము లేదు, ఇష్టమైన శుభకరమైన పనుల పట్ల ఆసక్తి లేదు. అటువంటి త్యాగమయుడు సత్వమావిష్టో సత్వగుణంలో ఉన్నవాడై మేధావి బుద్ధిమంతుడై చిన్న సంశయ సందేహాలన్నీ తీరిపోయినవాడు అని చెప్తున్నారు. అశుభకర్మల పట్ల ద్వేషం లేనివాడు, శుభకర్మల పట్ల సంగత్వం లేనివాడు ఎలాంటి వాడు అంటే చెడు పనులంటే చెడు, అశుభకరం అంటే చెడు పనులని కాదు ఇక్కడ. బట్ ఏదైనా సరే మనకు కష్టమైన పనులు, మన శరీరం కష్టపడిపోతుందని మనం ఇక్కడికి వెళ్తే మనకి చాలా పని పడి చాలా టైర్డ్ అవుతామని అటువంటి వద్దు అని కొంచెం ద్వేషంగా ఉండడం కానీ, ఇక్కడికి వెళ్తే మనకి మంచి, మనల్ని అందరూ పొగుడతారు, మనకి ఆనందం, మూవీకి వెళ్తే బ్రహ్మాండంగా ఉంటుంది, ఎంజాయ్ చేయొచ్చు అనుకునే విషయాల పట్ల ఆసక్తి కానీ, అటువంటి కర్మల పట్ల ఆసక్తి కానీ, సో కష్టం కలిగించే వాటి పట్ల అయిష్టత కానీ, సుఖం కలిగిస్తాయి అనుకున్న వాటి పట్ల ఆసక్తి కానీ లేనట్టి సత్వగుణవంతుడు అంటే ఏదైనా సమత్వంతో ఉండగలిగిన బుద్ధిమంతుడు అటువంటి త్యాగికి కర్మ పట్ల ఎలాంటి సంశయాలు ఉండవు. సో అతను ఏ పనైనా అతను ఒకే రకంగా చేస్తాడు, కష్టమైన సుఖమైన అని చెప్పి చెప్తున్నా. నహి దేహభృతా శక్యం. సో అలాగే ఇట్లా అంటే భాష్యంలో ఏం చెప్పారు, వాళ్ళ దేహానికి కష్టం కలిగిస్తారు, శరీరం కష్టపెట్టే పనులని కానీ, అంటే ఏదైనా వెళ్ళి చాలా కష్టం బాడీ కష్టపడే పనులు కానీ అట్లాంటివి చెయ్యాలని, అట్లాంటి పనులని కానీ, అట్లా ఎవరైనా ఇష్టం లేని వాళ్ళతో ఉండాలని కానీ అతనికి అట్లాంటి ద్వేషాలేమీ ఉండవు. విద్యుత్ ధర్మ పాలన వల్ల కలిగే కష్టాలకు అతను భయపడ్డు, డ్యూటీ అయినప్పుడు ఏదైనా చేస్తాడు అతను అంటున్నారు. భయపడకుండా తన సమయాన్ని తగిన ప్రదేశంలో అతను కర్మని చేస్తాడు. దివ్య స్థితిలో ఉన్న అలాంటి వాడు అత్యంత మేధా సంపన్నుడు మరియు తను చేసే కర్మల పట్ల
అతనికి ఏ సందేహము లేదు, ఇది నా బాధ్యతని నిస్సంశయంగా అతను ఎంత కష్టమైనా ఏదైనా చేస్తాడు అని చెప్తున్నాడు. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి సత్యాగీత్యభిధీయతే. దేహదారుడైన వాడికి అన్ని కర్మల్ని త్యజించడం నిజంగా సాధ్యం అంటున్నారు. కానీ కర్మ ఫలితాలను త్యజించిన వాడు మాత్రం నిజమైన త్యాగి. ఇప్పుడు మనం ఉన్నామంటే మరి ఏ కర్మ చేయకుండా సన్యసించామని కూర్చుంటే ఏది చేయకుండా ఉండగలుగుతాము? ఏదో ఒకటి టైంకి తింటాము, కాలకృత్యాలు తీర్చుకుంటాము, స్నానం చేయాలనుకుంటాము, మరి ఇవన్నీ ఉంటాయి. కనీసం ఊపిరి పీలుస్తూ ఉంటాము. మరి అన్ని కర్మలు వదిలిపెట్టడం అసాధ్యం మనిషికి అంటున్నారు. కానీ ఏది సాధ్యం పడుతుంది మనకు? కర్మ ఫలితాలను త్యాగం చేయడం మాత్రం చేయొచ్చు. అతనే నిజమైన త్యాగి. పనులన్నీ వదిలేసి కూర్చుని మరి మనం ఏమీ చేయకుండా సన్యాసం, నేను ఏది అన్నిటికీ దూరంగా ఉన్నానని నువ్వు అన్నీ వదిలేసుకున్నా ఏవో చేయవలసిన ఉంటాయి. టైంకి ఎంతో కొంత తింటారు, లేదా మరి కాలకృత్యాలు తీర్చుకుంటారు, మరి ఏదో ఒకటి ఉంటాయి. సో కానీ అన్నీ చేస్తూనే కర్మ ఫలితాలను మనం త్యాగం చేసినప్పుడు వాళ్ళు నిజమైన త్యాగులు, వీళ్ళకంటే కూడా వాళ్ళు నిజమైన త్యాగులు అని చెప్తున్నారు. సో నహి దేహభృత శక్య, దేహదారికి అన్ని వదిలేసి కూర్చోవడం సాధ్యం కాదు. కానీ కర్మ ఫలితాలను త్యజించేవాడు నిజమైన త్యాగి. అనిష్టమిష్టం మిశ్రం చ త్రివిధం కర్మణః ఫలం భవత్యత్యాగినాం ప్రేత్య నతు సన్యాసినాం క్వచిత్. సో అనిష్టం అంటే నరకానికి చేర్చేదైనా, ఇష్టం స్వర్గానికి చేర్చేదైనా, మిశ్రం చ మిక్స్డ్ అయిన, త్రివిధం కర్మణః మూడు విధాల కర్మలు యొక్క ఫలితాలు భవత్య అవుతాయి, అత్యాగిన త్యాగి కాని వాడికి ప్రేత్య మరణించిన తర్వాత నతు సన్యాసిన సన్యాసులకు ఎప్పుడు కూడా క్వచిత్ కలగదు. అంటే ఇష్టము అయిష్టము, ఇష్టాలు అయిష్టము కలిసిన పనులు, ఈ మూడు రకాల కర్మ ఫలితాలు కూడా మనకి ఇష్టమైన ఫలితాలు ఉండొచ్చు, అయిష్టమైన కర్మ ఫలితాలు ఉండొచ్చు, మిక్స్డ్ కర్మ ఫలితాలు ఉండొచ్చు. ఈ అన్ని రకాల కర్మ ఫలితాలు కూడా త్యాగి కాని వాడికి మరణం తర్వాత కలుగుతాయి. అంటే ఎవరైతే కర్మ ఫలితాలను త్యజించలేదో వాళ్ళకి ఇష్టమైన ఫలితాలు రావచ్చు, వాళ్ళు పుణ్యం చేస్తే. అలాగే పాపం చేస్తే అయిష్టమైన ఫలితాలు రావచ్చు, కొన్ని మిక్స్డ్ గాను ఉన్న ఫలితాలు రావచ్చు, కొంత అది కంతిది అంటున్నారు. ఎవరికి? త్యాగి. అంటే ఏమి త్యాగం చేయలేకపోయారు? కర్మ ఫలితాలను త్యాగం చేయలేని వాళ్ళకి ఇవన్నీ వాళ్ళ మరణం తర్వాత వాళ్ళకి ఆ బంధాలు వస్తాయి, ఆ ఫలితాలు వాళ్ళకి అప్పుడు ప్రాప్తిస్తాయి. కానీ సన్యాసాశ్రమంలో ఉన్న వాళ్ళకి మాత్రం సుఖ దుఃఖాలను కలిగించే ఇటువంటి ఫలితాలు కలగడం లేదు. సో ఎవరైతే సన్యాసాశ్రమం అంటే కర్మ ఫలితాలను వదిలిపెట్టగలిగిన వాళ్లకు ఇక బంధాలేమి ఉండవు. కాబట్టి ఈ బంధాలు, ఈ కర్మ ఫలితాలు ఏమి వాళ్ళకు ఆ జన్మ అంతమైన తర్వాత ఇక వాళ్ళకి రావు అని చెప్తున్నారు. వాళ్ళకి అవేవి కలగడం లేదు. పుణ్యం కలగడంలా, పాపం కలగడంలా. అరే పుణ్యం మిస్ అయితే ఎలా స్వర్గప్రాప్తి ఇవన్నీ పోతాయి అనుకుంటాం, కానీ అవన్నీ కూడా టెంపరీయే కదా. కొన్నాళ్ళు ఉంటాం, పుణ్యం అంతా బ్యాంక్ బ్యాలెన్స్ లాగా కరిగిపోయినాక మళ్ళీ క్రిందికి వస్తాం. మళ్ళా అది ఏది లేనప్పుడు ఏ ఫలితం వాళ్ళకి లేదు, పుణ్యం లేదు, పాపం లేదు. అప్పుడేమిటి? ఆ జీరో బ్యాలెన్స్లో ఉన్న, ఆ జీరో స్టేజ్ పలక క్లీన్గా ఉన్నప్పుడు వెళ్ళేది ఆ పవిత్రమైన పరంధామానికి. అందుకని ఏ బంధాలు, ఏ ఫలితాలు వాళ్ళకి కలగడం లేదు అంటే వాళ్ళకి భగవత్ ప్రాప్తి వస్తుంది అని అర్థం. పంచైతాని అది కాబట్టి వాళ్ళకి మరణం తర్వాత కర్మ ఫలితాల వల్ల సుఖించడం కానీ దుఃఖించడం కానీ ఉండదు. పంచైతాని మహాబాహో కారణాని నిబోధమే సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణం. కాబట్టి మహాబాహు అంటే మహాబాహుడైన అర్జున, పంచైతాని ఈ ఐదు కూడా కారణాలు, ఈ ఐదు కారణాలు నిబోధమే నా నుంచి తెలుసుకో. ఏమిటి? సాంఖ్యాకృత అంటే సాంఖ్యం అంటే వేదాంతంలోను, కృతాంతే ఉపసంహారంలోను, ప్రోక్తాని చెప్పబడిన, సిద్ధయే సర్వకర్మణ అన్ని కర్మల యొక్క పరిపూర్ణతకు
చెప్పబడిన అదేమిటో ఆ సిద్ధత్వం నా నుంచి తెలుసుకో. సో మహాబాహుడైన అర్జున, వేదాంతం ప్రకారం కర్మలు సిద్ధించడానికి 5 కారణాలు ఉన్నాయి. అవేమిటో ఇప్పుడు నువ్వు నా నుంచి విను అంటున్నారు. సాంఖ్యకృత అంటే వేదాంతంలో చెప్పారు సిద్ధత్వం కోసం చేసే కర్మలేమిటో. ఈ 5 కర్మలు కారణాలు ఉన్నాయి. వేదాంతాన్ని అనుసరించి సిద్ధించాలంటే 5 కారణాలు ఉన్నాయి. అవి ఏమిటో ఇప్పుడు చెప్తాను విను అంటున్నారు. సో ఒక పని కంప్లీట్ చేయాలంటే 5 విషయాలు, 5 కారణాలు ఉండాలి. 5 ఉంటేనే పని కంప్లీట్ అవుతుంది. ఏమిటి ఆ కర్మ కంప్లీట్ అవడానికి అవసరమైన 5 కారణాలు అంటే, అధిష్టానం తథా కర్త కరణం చ పృథగ్విధం వివిధాశ్చ పృథక్ చేష్ట దైవం చైవాత్ర పంచమం. అంటే కార్యస్థానం, అధిష్టానం అంటే స్థలం ఉండాలి. ముందు చేయడానికి ఒక ప్లేస్ ఉండాలి కదా. ఏ పని చేయాలన్నా ఒక ప్లేస్ ఉండాలి. మనం కూర్చోడానికో నుంచోడానికో ఆ పని చేయడానికో స్థలం ఉండాలి. తదా అలాగే కర్త, చేసేవాడు ఉండాలి ఒకడు కర్త. కరణం చ అంటే పరికరాలు ఉండాలి. మరి చ మరియు మరియు పృథగ్విధం రకరకాల సాధనాలు అంటే ప్రయత్నాలు ఉండాలి. పని చెయ్యాలి అంటే స్థలం ఉండాలి, చేసేవాడు ఉండాలి, 3 ప్రయత్నం ఉండాలి. ఇప్పుడు పుస్తకం కింద ఉంది, అది తీసి టేబుల్ మీద పెట్టాలి. సో మనం మనకు అక్కడ ఒక ప్రదేశంలో ఒక పుస్తకం ఉండాలి. సో స్థలం ఉండాలి. అలాగే తీసి పెట్టడానికి ఒక కర్త, ఒక మనిషి ఉండాలి. సో కర్త. మనిషి ఉండి, పుస్తకం ఉంది, టేబుల్ ఉంది, టేబుల్ మీద కింద ఉన్న పుస్తకం పైన పెట్టడానికి ప్రయత్నించాలా, వంగి తీయాలి, పెట్టాలి. అదేమి చేయకుండా దాని వైపు మనం కూర్చున్నామంటే అది ఆటోమేటిక్గా టేబుల్ మీదకి రాదుగా. సో ప్రయత్నం ఉండాలి, రకరకాల ప్రయత్నాలు. ఒక్కొక్క పనికి ఒక్కొక్క రకం ప్రయత్నం. ఈజీ పనులు ఉంటాయి, కష్టమైన పనులు ఉంటాయి. సో పృథగ్విధం అంటే భిన్న ప్రయత్నాలు, రకరకాల ప్రయత్నాలు ఉండాలి. వివిధాశ్చ పృథక్ అలాగే ఎన్నో రకాల ప్రయత్నాలు, చేష్టలు, ప్రయత్నాలు. ఆ తర్వాత దైవం చ అంటే కూడా ఉండాలి. చ ఏవ అంటే తప్పకుండా దైవం కూడా ఉండాలి అక్కడ. అత్ర అంటే ఇక్కడ. పంచమం ఇది 5వది. సో కార్యస్థానం, ఆ పని చేయటానికి ఇక్కడ స్థలం అంటే ఏమిటి? ఒక దేహం ఉండాలి కదా. దేహం ఉంటేనే కదా ఆ దేహంలో కర్త, ఆత్మ ఉండేది. కర్త అంటే మరి లోపల ఉన్నటువంటి ఆ చైతన్యం, ఆత్మ. సో 2 మనం పోల్గా ఒకళ్ళం అనుకుంటూ ఉంటాం, మర్చిపోతూ ఉంటాం. పైన ఉన్నది ఒక తొడుగు, ఈ తొడుగు లోపల అసలైన మన లోపల మనం ఉన్నాము, మన ఆత్మ. దానికి ఇది ఒక కవరు, ఇది ఒక దుస్తుల్లాంటివి అన్నమాట ఈ శరీరం. కాబట్టి ఈ దుస్తుల్లాంటి శరీరం ఒక స్థానం, కార్యస్థానం అదొకటి ఉండాలి. ఆ తర్వాత లోపల ఆ చైతన్యం ఉన్న ఆ కర్త ఉండాలి. తర్వాత వివిధ ఇంద్రియాలు, పృథగ్విధం అంటే అవి ఇంద్రియాలు. మరి కళ్ళు, ముక్కు, చెవి, అవే కాకుండా కర్మేంద్రియాలు, ఏది వాక్పాణిపాదపాయుపస్థ, వాక్కు, పాదాలు, చేతులు, ఇవన్నీ ఉండాలి. మరి కింద పడ్డ బుక్కు పైన పెట్టాలంటే చేతులు ఉండాలి. సో ఇంద్రియాలు ఉండాలి చేయడానికి ఏ పనైనా. సో ఇంద్రియాలు. ఆ తర్వాత ప్రయత్నం, మరి వంగి తీయాలి. చేతులున్నా అది వంగి మనం తీయాలనే ప్రయత్నం చేయకపోతే రాదు. సో ప్రయత్నం. చివరికి పరమాత్మ, దైవం చ ఏవాత్ర తప్పనిసరిగా మరియు దైవం కూడా ఉండాలి. భగవంతుడు ఉంటేనే ఏదైనా సాధ్యపడుతుంది. ఈ దేహం నడుస్తోందంటే భగవంతుడే. లోపలున్న ఆత్మ సవ్యంగా అక్కడ ఉన్నది ఈ దేహంలో అంటే భగవంతుడే. మరి ఇంద్రియాలు పనిచేస్తున్నాయంటే భగవంతుడే. మన ప్రయత్నం మనకు ఆ చేసే శక్తిని, ఆ తెలివిని ఇచ్చింది భగవంతుడే. సో అన్నిటికీ ఏది పని చేయాలన్నా భగవంతుడు ఆయనే కారణం. కాబట్టి ఆయన పరమాత్మ అనేది ఈ ఏ పనికైనా ఈ 5 కారణాలు అంటున్నారనమాట. అధిష్టానం అన్న మాట ఇక్కడ మన దేహాన్ని. అక్కడ స్థలం అనే దాని అర్థం స్థలమైన దాని డీపర్ మీనింగ్ ఏమిటి అంటే అంతరార్థం మన శరీరం. సో ఏ పని చేయడానికైనా మన దేహం ఉండాలి, లోపల కర్త మన ఆత్మ ఉండాలి, మన ఇంద్రియాలు ఉండాలి, మన ప్రయత్నం ఉండాలి, చివరికి భగవంతుడు ఉండాలి. అప్పుడే ఏ పనైనా సాధ్యపడుతుంది. సో ఆత్మజ్ఞాత కర్త
అని శృతిలో కూడా చెప్పారు. ఆ కర్త అంటే ఆత్మ, జ్ఞాత అని చెప్పేసి. ఏష హి ద్రష్ట స్రష్ట ప్రశ్నోపనిషత్తులో ఉంది ఇదే విషయం. జ్యోతి ఏవా మరియు కర్త శాస్త్రార్థవత్వాత్ అని వేదాంత సూత్రాల్లో కూడా నిర్ధారణ చేశారు. ఏది? కర్త అంటే లోపలున్న ఆత్మ. ఇక ఇంద్రియాలేమో మనకి అవసరం. మరి చేతులు, కాళ్ళు, కళ్ళు ఇవన్నీ కనిపించాలి, చూడాలంటే కర్మ సాధనాలు. అలాగే ఇంద్రియాల ద్వారా మరి మనం రకరకాలుగా ప్రవర్తిస్తూ కూడా ఉంటాము. ప్రయత్నం అనేది ఉండాలి, ఇక భగవంతుడు ఉండాలి. శరీరవాంగ్మనోభిర్యత్ కర్మ ప్రారభతే నరః న్యాయం వా విపరీతం వా పంచైతే తస్య హేతవః. దేహంతో గాని, మనస్సుతో గాని, వాక్కుతో గాని మనిషి చేసే న్యాయ అన్యాయ కర్మలన్నిటికీ కూడా ఈ ఐదు అంశాలే కారణాలు. మన దేహంతో చేసిన, అంటే పైకి కనిపించే పని చేసిన, కనిపించకుండా మనస్సులో కూడా ఆలోచనలు చేస్తూ ఉంటాం కదా కొన్ని. మైండ్తో చేస్తాము. అలాగే మాటతో కూడా కొన్ని పనులు చేస్తూ ఉంటాం. మరి కొన్ని మాటలు అంటాం, అవతల వాళ్ళకి మీద అది ఎంతో ఎఫెక్ట్ ఉంటుంది. మంచి ఎఫెక్ట్ ఉండొచ్చు, చెడు ఎఫెక్ట్ ఉండొచ్చు. సో అది కూడా కర్మే. మనస్సులో పైకి అనుకోకుండా అవతల మనిషిని గురించి మంచిగా అనుకోవచ్చు, చెడుగా అనుకోవచ్చు. అవతల మనిషి మీద ప్రియమైన ఆలోచనలు ఉండొచ్చు, ద్వేషకరమైన ఆలోచనలు ఉండొచ్చు. అది కూడా కర్మే అంటున్నారు. పైకే చేయక్కర్లా నువ్వు దేహంతో, నువ్వు మనస్సుతో చేయొచ్చు, మాటతో చేయొచ్చు. సో దేహంతో చేసిన, మనస్సుతో చేసిన, వాక్కుతో చేసిన, మనిషి చేసే న్యాయమైన కర్మైన, అన్యాయమైన కర్మైన, వీటన్నిటికీ కూడా ఈ ఐదు అంశాలే కారణాలు అంటున్నారు. సరే, అన్యాయమైన కర్మకు భగవంతుడు కారణం అవ్వడం ఎలా, అదేమిటి అనే డౌట్ వస్తే, భగవంతుడు నిన్న అన్యాయమైన పని చేయమనడంలా మనల్ని. మనకి ఇచ్చిన మైండ్, అది మనం ఎలా ఉపయోగించుకుంటాం అన్నది మన మీద ఆధారపడింది. కానీ భగవంతుడు ఇచ్చింది ఏమిటంటే ఆలోచన శక్తి, నీ శరీరానికి శక్తి, నీ ఆత్మ పనిచేసే నీ చైతన్యం, మరి నీ ఇంద్రియాలు పనిచేయడానికి శక్తి, ఇవి భగవంతుడు ఇచ్చారు. అవి నువ్వు మంచికి ఉపయోగిస్తావా, చెడుకు ఉపయోగిస్తావా మాత్రం మన మీదే వదిలారు. సో ఏ పని చేసినా ఈ ఐదు అంశాలే కారణం అంటున్నారనమాట. తత్రైవం సతి కర్తారం ఆత్మానం కేవలం తు యః పశ్యత్యకృత బుద్ధిస్త్వాన్ నస పశ్యతి దుర్మతి. సో ఈ ఐదు అంశాల్ని గుర్తించకుండా తత్రైవం తత్రైవం సతి కర్తారం అంటే ఇదంతా ఇలా ఉండగా అన్నిటికీ ఐదు విషయాలు కారణం అనుకున్నాం కదా ఏ కర్మకైనా. కర్తారం ఆత్మానం అంటే కేవలం తు యహ, తు అంటే కానీ, ఎవరైతే కేవలం ఆత్మానం నేనే వీటన్నిటికీ కారణం, చేసేవాడు నేనే, కర్తారం నేను చేస్తున్నాను అని గనక ఎవరైతే అనుకుంటారో, పశ్యత్య కృత బుద్ధిత్వాన్, అకృత బుద్ధిత్వాన్ అంటే తెలివిలేని కారణం చేత అతడు న పశ్యతి అంటే చూడజాలడు అంటున్నారన్నమాట. దుర్మతి, మూఢుడు. సో ఈ ఐదు అంశాలని గుర్తించకుండా నేనే కర్తనని ఎవరైతే అనుకుంటారో నిక్కంగా అతను బుద్ధిహీనుడు. అలాంటి మూఢుడు విషయాలు ఏవి కూడా నిజమైన దృష్టి, యథార్థ దృష్టితో నిజాన్ని చూడలేడు అంటున్నారు. సో యథార్థం ఏమిటి? ఏదైనా ఈ ఐదు విషయాలు ఉండాలి. మనం ఏమనుకుంటాం? ఇదంతా నా గొప్పతనమే, నేనే చేశాను అనుకుంటాం ఏదైనా చేసినప్పుడు. అంటే ఏ భావం మనకు అర్థం అవ్వాలి అంటే, ఈ పని సక్సెస్ అయింది అంటే ఇక్కడ ఒక బాడీ ఉండాలి, చేసే లోపల చైతన్యం ఉండాలి, ఇంద్రియాలు, ప్రయత్నము, చివరికి భగవంతుడు ఆయన ఇచ్చిన శక్తి వల్లే ఇదంతా జరుగుతోంది. తెలివితేటలైనా, మరి శారీరక బలమైన, ప్రయత్నమైన, ఎలా చేయాలని తెలివైన భగవంతుడు ఇచ్చిందే కాబట్టి అలా ఐదు కారణాల వల్ల అయిందనుకోకుండా ఇదంతా నేనే, నా గొప్పతనమే అనుకుందాం దుర్మతి, మూఢులు అలా అనుకుంటారు, నిజాన్ని చూడలేక అంటున్నారనమాట. సో అది అంటే ఇదేదో ఇక్కడ ప్రతిదానికి కూడా అక్కడ ఒక కారణం ఉంది, భగవంతుడు ఉన్నాడు, అన్ని నడిపిస్తున్నాడు అనే విషయాన్ని అర్థం చేసుకోకుండా మనమే అన్ని చేయగలుగుతున్నాము అనుకుంటాం తెలియక. ఏ పని చేసిన ఇదంతా అబ్బాయి ఎంత బాగా చేశాను, నేను ఎంత తెలివిగా చేశాను, ఎంత ఎఫిషియెంట్గా చేశాను అనుకుంటూ ఉంటాం కదా. అది
యస్య నాహం కృతో భావో బుద్ధిర్యస్య న లిప్యతే హత్వాపి స ఇమాన్ లోకాన్ నహంతి న నిబధ్యతే. సో మీ అహంకారంతో ఎవరైతే ప్రభావితులు కారో, యస్య ఎవరైతే నా అహం కృతో అహంకారం లేకుండా, భావో అటువంటి స్వభావంతో, బుద్ధిర్య బుద్ధిర్యస్య ఎవరి బుద్ధి అయితే నలిప్యతే ఆసక్తి లేకుండా ఉంటుందో, అంటే అటాచ్మెంట్ లేకుండా ఉంటుందో, హత్వాపి చంపి కూడా సైమాన్ అతడు ఈ ఇమాన్ లోకాన్ ఈ లోకంలో నహంతి చంపడు, ననిబధ్యతే ఎప్పుడు కూడా బద్ధుడు కాడు. అంటే అహంకారం లేకుండా ఉన్నవాడు, తర్వాత అటాచ్మెంట్ లేకుండా సంగత్వరహితంగా ఉన్న బుద్ధితో ఉన్నవాడు, అటువంటి మనిషి ఈ జగత్తులో మనిషిని సంహరించినా కూడా సంహరించినట్లే అవుతుంది. అతడు తన కర్మలచే బద్ధుడు కాడు అని చెప్తున్నారు. ఇదేమిటి మనిషిని చంపితే చంపనట్లు ఎందుకు అవుతుంది అని మనకి వెంటనే సందేహం రావడం జరుగుతుంది. అయితే ఇక్కడ అర్థం చేసుకోవాల్సింది ఏంటి అంటే, ఇక్కడ ఫస్ట్ ఏమన్నారు, అసలు అహంకారంతో ప్రభావితుడు కానివాడు. చంపడం అంటే ఎలా చంపుతున్నారు వాళ్ళు? కోపంతో చంపుతున్నారు, కక్షతో చంపుతున్నారు, ఏదో ప్రతీకారం తీర్చుకోవాలని చంపుతున్నారు, లేదా అవతల వాడికి హాని చేసి మనం అతని దగ్గర ఉన్నది ఏదో లాక్కోవాలనైనా చంపుతున్నారు. సో అక్కడ ఏ థాట్ కూడా దీనికి మ్యాచ్ కావడం లేదు. అహంకారంతో ప్రభావితుడు కానివాడు, సంగత్వరహిత బుద్ధి ఉన్నవాడు, అటాచ్మెంట్ లేనివాడు కక్ష ఉంది అతనికి చంపడానికి, లేదా అతనికి అవతల వాళ్ళ ధనం మీద ఆశతో చంపుతాడా? మరి అదేది లేదు అతనికి, అసలు ఏ అటాచ్మెంట్ లేదు, ఏ అహంకారం లేదు, ఎవరి మీద కోపం లేదు, ఏదో కావాలనే అటాచ్మెంట్ లేదు. సో చంపాడు అంటే ఆ మెంటాలిటీతో ఎందుకు చంపుతాడు అసలు ఎవరినైనా అని మనకి డౌట్ వస్తే, డ్యూటీ అయితే చంపుతాడు. అంటే ఒక శత్రువును చంపాల్సిన డ్యూటీ ఆ క్షత్రియుడికి ఉన్నది. సో మరి అర్జునుడు నేను ఎలా చంపను, చంపేనా చూస్తా నా వాళ్ళని నేను చంపలేను అంటున్నాడు కదా. సో ఈ రకమైన మెంటాలిటీతో నువ్వు ఏదో నా శత్రువులు నేను చంపుతున్నాను అనే అహంకారం కానీ, ఆ ఆసక్తి కానీ, వాళ్ళని చంపితే బాగుండు, వీళ్ళని చంపకుండా ఉంటే బాగుండు అనే ఆ ఫీలింగ్స్ అన్నీ వదిలేసాయి. నీ డ్యూటీ ఏమిటి, నువ్వు వచ్చి ఇక్కడ నుంచుంది ఎందుకంటే నీ ప్రజల్ని నీ రాజ్యాన్ని కాపాడడం నీ డ్యూటీ, అంతే. ఏమీ ఆలోచించుకో. ఇక నీకు ఇష్టం లేదు, అయిష్టం లేదు, అక్కడ ఉన్నావు, నువ్వు పోరాడతావు. వాళ్ళు చంపితే వాళ్ళ చేతుల్లో చస్తాం, లేదా మనం చంపగలిగితే అవతల వాళ్ళని చంపుతాం. అదే యుద్ధం అంటే, నువ్వు యుద్ధం చేయడానికి వచ్చావు అని దాని అర్థం. అంటే మన కర్తవ్యం చేయడం, అక్కడ అహంకారం లేకుండా ఏ పనైనా సరే అటాచ్మెంట్ లేకుండా మన డ్యూటీని చేస్తే, అలాంటి మెంటాలిటీతో చేసినప్పుడు చంపినా కూడా అది పాపం అవ్వదు వాళ్లకు అంటున్నారన్నమాట. అతను వాళ్ళ కర్మలచే బద్ధుడు కాడు. జ్ఞానం జ్ఞేయం పరిజ్ఞాత. ఈ శ్లోకం చూసి ఈరోజు క్లాస్ క్లోజ్ చేద్దాం. జ్ఞానం జ్ఞేయం పరిజ్ఞాత త్రివిధ కర్మ చోదన. సో యాక్చువల్లీ ఇక్కడ కరణం కర్మ కర్తేతి త్రివిధ కర్మ సంగ్రహ. సో జ్ఞానం జ్ఞేయం జ్ఞాత అనే మూడు అంశాలు కర్మకు ప్రేరణలు. ఇంద్రియాలు కార్యము కర్త అనేవి కర్మ యొక్క మూడు అంశాలు. సో ఇవి ఇక్కడ ఈ శ్లోకాన్ని రేపు మళ్ళీ వివరంగా చూద్దాం. సో ఇప్పుడు మనం చూస్తుంది ఇక్కడ వరకు కర్మ అనే దానికి 5 అంశాలు కావాలి అన్నది చెప్పారు. సో ఇక్కడితో ఆపుతాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. భక్తి